มันเกิดขึ้นอีกแล้ว เดินทางข้ามจังหวัดข้ามแขวง เกือบ 200 กว่ากิโล เพื่อมาดูธิดาลาวตัวเป็นๆ ว่าซั่นเด้ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันคลิปนี้ เห็นคลิปหนึ่งเล็ดลอดออกมา แต่ว่าบ่แน่ใจว่าเป็นคลิปของเช้ามื้อนี้บ่ หรือว่าเป็นคลิปของหลายมื้อที่ผ่านมาแล้ว ท่านผู้ชม ก็ฮู้จักกันดีว่าช่วงนี้น้องธิดาลาวเนาะ เดินทางเข้ามาอยู่เมืองลาวตั้งแต่วันที่ 31 แล้วมันมี บ่แม่นศิลปิน แล้วมันมี FC แฟนคลับ อายุราวๆประมาณ 50 ปี เพิ่นอยู่ทางแขวงคำม่วน อยู่ทางแขวงของน้องปรารถนา แต่เพิ่นมีหลานสาวเนาะ เพิ่นมีน้องชายน้องสาว แล้วเพิ่นมีหลานสาวอยู่ทางโพนยานาง จะคอยเป็นผู้ส่งข่าวส่งข้อมูลไปให้คนคนนี้อยู่ทางคำม่วนตลอดเวลา สุดก่อนเพิ่นบอกว่าเพิ่นก็ฮู้ข่าวอยู่ ก็ว่าธิดาลาวมา ก็ฮีบแล่นมา มาบ่ทัน เพราะว่าตอนนั้นน้องธิดาลาวมาอยู่ประมาณ 2-3 มื้อเท่านั้นสูงสุด มาบ่ทัน ก็เลยมาเห็นข่าวครั้งนี้แหละ หลานสาวเพิ่นก็เล่นโทรศัพท์ ถ่ายรูปบอกว่าธิดาลาวมาบ้านเด้อ คันว่าป้าอยากเห็นธิดาลาวละฮีบมาด่วน ด่วนที่สุด เพราะว่าแต่ละครั้งน้องธิดาลาวมาก็มื้อสองมื้อก็กลับแล้ว ครั้งก่อนมาบ่เจอน่ะ มาเห็นหลังคา มาเห็นเฮือนซานบ้านซองไว้ก็ดีอกดีใจ แล้วครั้งนี้ก็เช่นเดียวกัน หลานสาวส่งข่าว เดินทางด่วน 170 กว่ากิโลเมตร คำม่วนผ่านเข้าสะหวันนะเขต แล้วก็แยกเข้ามาบ้านธิดาลาวอีกเกือบ 10 กว่าหลัก ได้มาพบมาพ้อตัวจริง โอ้ย นั่งติดกัน เว้านัวหัวม่วนดีอกดีใจ โอ้ย ชื่นชมความสามารถ ว่าซั่นเด้ ชื่นชมในความเก่งกล้าสามารถของน้องธิดาลาวหลาย เด็กโตส่ำนี้ฮ้องเพลงได้ดี ฮ้องเพลงม่วน ว่าซั่น แล้วก็เห็นทั้งครอบครัวของน้องธิดาลาวก็กำลังเฮ็ดป่นปูป่นปลา สิมาสู่เพิ่นกินได้ตามที่เบิ่งท่านผู้ชม น้องสาวน้องชายเพิ่นก็ไปเฮ็ดเวียกอยู่กรุงเทพฯกรุงไทยพู้นแหละ กลับบ้านกลับซองซั่นเด้ เพิ่นก็อยากเห็นแฮงๆ ห้วย 200 กว่ากิโลเนาะ เกือบ 200 กว่ากิโลนี่มันบ่ได้มอๆใด คันอยู่ทางฝั่งไทยก็สิ 200 เกือบ 200 โลก็ 3 ชั่วโมงบ่ แม่นเนาะ 2 ชั่วโมง 3 ชั่วโมงแหละ เส้นทางดี แต่ถ้าอยู่ลาวเด้อ 100 กิโลนี่ 2 ชั่วโมงหรือ 3 ชั่วโมงจึงฮอด เกือบ 200 โลนี่ฟาดไปโลด ต่ำสุดคือ 4 ชั่วโมงหรือบ่ซั่น 5 ชั่วโมงเนาะ ท่านผู้ชมเอ้ย อันนี้คือสิ่งที่มันบ่เคยเกิดขึ้นอยู่ทางฝั่งลาว มันก็เกิดขึ้น และต่อไปก็บ่มีแต่คนนี้แหละ จะมีอีกหลายหลายคนที่เดินทางมาหาน้องธิดาลาวนะ เดินทางมาซอดมาส่องเนาะ รายละเอียดให้ทุกคนได้เบิ่งคลิปนี้ซะก่อนเนาะ ได้ไสก่อ มาแต่คำม่วนเฮา คำม่วน ท่าแขก แม่น มาแต่ท่าแขก เมืองหินปูน พุ้น เมืองหินปูน เมืองหินปูนพุ้น แม่น ปาด จักหลักนี่มานี่ 100 กว่ากิโล 100 กว่าเด้ ปาด 170 กิโล นั่งกดว่า มาหาธิดาน้อยนี่ เรามาได้บ่เพิ่นหรือว่า ปาด เที่ยวพัก มาเล่นนำน้องไพน้องชาย ก็เลยถามว่าเฮือนเพิ่นอยู่ไส เขาแล้วว่าธิดาลาวเพิ่นมาเมื่อวานนี่ อุ้ย เสียดายมาบ่ทันว่ะ ก็เลยเขาพามาเบิ่งเฮือน มาค่อยๆเบิ่งเฮือน เออ เห็นเฮือนก็ยังดี โอ้ บ่ได้เหลียวเห็นหน้าเห็นหลังคากับพ่ออยู่ตัวนี้ แม่น โอ้ คักๆ หลานสาวลงเฮ็ดหรือว่ารถธิดาลาวมาได้ว่ะ แม่น หลานสาวสิไปโรงเรียน ไปคิด พาไป ธิดาลาวมาด้วย เออ ไป หลังเทื่อมันมาบ่เหิงได้ว่ะ ขอบใจ ขอบใจ หลังเทื่อมันมาบ่เหิงไปเอาไว้ไปสิพาลงว่ะ สอนความสามารถเพิ่น จากคำม่วนเนาะ โอ้ แม่น สอนความสามารถเพิ่นนะ เก่ง มากินเป็นบ่นี่ ข้าวกับปลาแดกนี่ เขายังเฮ็ดอันนั้นก้อยเป็ดนี่ นี่บ่ มาอยู่เฮือนผู้นี้บ่ เฮือนหลานสาว โอ้ เฮือนหลานสาว เพิ่นมาจอบน้องไผเพิ่น โอ้ มาน้องไผน้องชายเพิ่นมา น้องไผน้องชายมาจากกรุงเทพฯ เพิ่นเลยมาลินนำ มีลินนำ มาก็ถามมาเขาแล้วได้ธิดาลาวอยู่บ้านนี่แหละวะเนาะ เพิ่นเขาเจ้าว่าอยู่บ้านโพนยานาง มันน่าสิ ดีใจบ่บาดนี้ได้เห็นเด็กน้อย เห็นหลาน ดีใจแล้วนั่นล่ะนะ ดีใจแล้ว ได้เห็นคนเก่ง เพิ่นว่าติดตามตลอดเพิ่นว่า บ่ ตั้งแต่เห็นแรกๆ เสี่ยวไว้อยู่ มักหม่องใดธิดาลาวขี้ฮ้ายๆนี่ มักหม่องใด มาเบิ่งได้ใส่ผู้สาวมักพ่อนะ เอ้า พ่อกับผู้ดีเนาะ ผู้ดีจังใด ลูกสาวจังไหนมาผู้ให้คักแท้ก็ยังว่าอยู่ คนเก่งเนาะล่ะ มักแฮงเพลงนั่นแหละ หอบฝันข้ามโขงเพิ่นนั่นแหละมัก โอ้ เข้ากับชีวิตหลายคนอยู่เด้เนาะ เพิ่นนั่น แม่น โทรเบอร์ทางบ้านก็โทรบ่ใช่ผู้ใดเพิ่นก็เว้าแล้ว เออ เว้าอ้างก็ได้ ก็เห็นแต่เพิ่น เพิ่นว่าธิดาลาวอะ ว่ายังบ่เห็นตัวจริงว่า ก็เห็นแต่เพิ่นลาวว่า เว้าอ้าง บัดนี้เห็นตัวจริงแล้วบัดเนี่ย แม่ อ้างคักๆโลดเด้อ สั่งเสาว่าสิสร้างเฮือนให้เพิ่น อ้างคักๆเด้อบาดที่นี่ เห็นกันแล้วหรือยัง บ่ได้ เขาเอิ้นว่าบ่ได้สร้างภาพ บ่ได้ค้นคิด บ่ได้วางแผน เป็นเอฟซีตัวจริงเสียงจริง บ่ได้ให้คนอื่นมาแสดงแทนท่านผู้ชม เป็นเอฟซีอีหลีอีหลอ มาจากต่างจังหวัด มาจากต่างแขวงอีหลี เห็นแบบนี้แล้ว โอ้ยเนาะ มีคนหนึ่งแล้วก็มีคนสอง มีคนสามเด้ สะออนความโด่งความดังว่าซั่นเด้ สะออนว่าน้องธิดาลาวโด่งดัง ฮ้องเพลงม่วน บ่แม่นแต่เฉพาะฝั่งไทยสะออน ฝั่งลาวนี่ แฮงคัก แฮงโด่ง แฮงดัง แฮงฮึกเหิม แฮงมีกระแสชื่อเสียง เว้าหยังเดี๋ยวนี้ คำม่วนยังมาหาแล้ว อันคนอยู่ในสะหวันนะเขตจักหน่อยหนึ่งฮู้ว่าธิดาลาวอยู่นี่ จะเที่ยวกันมา สิได้เฮ็ดรูปปั้นธิดาลาวเอาไว้ให้เขามาถ่ายรูป หรือว่าเอารูปธิดาลาวมาติดใส่หน้าบ้าน เฮ็ดโปสเตอร์ไว้ เฮ็ดสติกเกอร์ใหญ่ๆ ส่ำโตคนจริงเลย มาบ่เจอธิดาลาวก็สิได้พากันมาถ่ายรูปถ่ายฮอย อยู่ในรูปของน้องธิดาลาวก็ยังดีเด้ ท่านผู้ชม เฮ็ดเป็นแลนด์มาร์ค แลนด์มาร์คประจำอำเภอ ประจำเซโนไป อนาคตต่อไป ขอให้น้องโด่งฮ้องน้องดังกว่านี้ก่อน แต่ว่าก่อนจะไปฮอดจุดนั้น เฮาต้องพากันมาผลักดันสนับสนุนซัพพอร์ต โดยการกดไลค์กดแชร์ ทุกช่องที่ทำข่าวเฮ็ดคลิปเกี่ยวกับธิดาลาว ถ้าผู้ใดเป็นเอฟซีแฟนคลับเห็นแล้วก็อย่าสู่เลื่อนผ่าน พากันกดไลค์กดแชร์ พากันมาคอมเมนต์แลกเปลี่ยนบทเรียนนำกันแหน่ เป็นเอฟซีต้องเป็นให้มันถูกต้อง คันเจ้ามีแต่เบิ่งแล้วบ่แสดงความคิดความเห็น บ่กดไลค์กดแชร์ น้องก็บ่มีความโด่งความดังก้าวขึ้นไปอีก คันถ้าเจ้าคิดว่าเจ้าเป็นเอฟซี เจ้าเบิ่งแล้วกดไลค์กดแชร์คอมเมนต์ จะเป็นโตช่วยกระจายข่าวให้น้องธิดาลาวไปสู่หลายคนที่ยังบ่ฮู้จัก โอกาสที่น้องจะเติบโต มันต้องอาศัยคนอื่นที่เข้ามาติดตามเพิ่ม บ่แม่นว่าสิมีแต่เฮา 100 คนก็ 100 คน 100 คนอยู่นี่ เวลาปล่อยเพลงมาก็สิมี 100 คนเบิ่ง ก็สิมีแต่ 100 วิว เพราะฉะนั้นแล้ว ฮักศิลปินที่ถูกต้อง ต้องกดไลค์กดแชร์ ยิ่งเจ้ากดไลค์กดแชร์ไป ก็เจ้าสิกลายเป็นผู้สนับสนุนซัพพอร์ตทางอ้อม คันซัพพอร์ตโดยตรงก็แม่นโอนเงินมาลงมาลัยให้ คือพ่อผู้แม่เพิ่งนี่ปั้นแต่งขึ้นมาให้เป็นนักร้อง เฮานี่คือซัพพอร์ตทางอ้อม กดไลค์กดแชร์ เฮ็ดคลิปทำข่าว เป็นลักษณะแบบนี้นะ ร่วมแฮงร่วมใจกัน เพราะว่าลูกสาวธิดาลาวยังบ่ทันถึงฝั่งฝัน เฮาต้องพากันผลักดันเด้อพี่น้องชาวลาวและก็ชาวไทย สำหรับคลิปนี้ฝากไว้ในอ้อมอกอ้อมใจอีกคลิปหนึ่งก็แล้วกัน กดไลค์กดแชร์ คอมเมนต์ แสดงความรู้สึกมารัวๆ พ้อกันใหม่ในคลิปหน้า สบายดี